హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇంట్లో ఉండే వాటితోనే మనం బర్డ్స్ హ్యాంగింగ్ ఎలా చేసుకోవాలో చెప్తాను. దానికి కావాల్సిన వేస్ట్ బ్యాంగిల్స్ ఏమైనా ఉంటే ఒక రిబ్బను ఏ కలర్ అయినా తీసుకోండి. అలాగే డబల్ టేప్, అదే 2-in-1 టేప్ ఉంటుంది కదా, అది ఒకటి తీసుకోండి. ఇలాంటివి ఇప్పుడు చూపిస్తున్నాను. ఇలాంటి చమ్కీవి షీట్ ఒకటి తెచ్చాను. అవి బర్డ్స్కి ముక్కు కట్ చేసి పెట్టుకోవడానికి అలా కట్ చేసి పెట్టాను. మీరు వేరే పేపర్ అయినా ఏదైనా చేసుకోవచ్చు. తర్వాత ఇలా బర్డ్స్ చేసుకోవాలి. అది ఎలా చేసుకోవాలో నేను చూపిస్తాను. ఇది ఉలెన్తో చేశాను బర్డ్స్. మీకు ఏ కలర్స్ నచ్చితే ఇంట్లో ఏంటే వాటితో చేసుకోండి. తర్వాత ఇలా వేస్ట్ బ్యాంగిల్స్ ఉన్నాయి కదా, పాతవి ఉంటాయి కదా, వాటికి ఈ టేప్ని అలా ఫుల్గా చుట్టేసేయాలి. ఇలాంటివి 4 బ్యాంగిల్స్ కావాలి మనకి. నా దగ్గర రోజ్ కలర్ ఉంది, అందుకని నేను రోజ్ కలర్ తీసుకున్నాను. మీకేం కలర్ కావాలంటే ఒక్కొక్కటి 3 బ్యాంగిల్స్ పెట్టి మనం చుట్టుకోవాలి. అప్పుడు ఇంత వెడల్పు అనేది వస్తుందన్నమాట. చూడండి, నేను చుడుతున్నాను. దీనికి గమ్ ఏం పోయాల్సిన అవసరం లేదు. చుట్టేసిన తర్వాత లాస్ట్లో నేను థ్రెడ్తో కట్టేద్దాం అనుకున్నాను. టైట్గా 3 బ్యాంగిల్స్ పెట్టాను. కొంచెం వెడల్పు రావాలి అంటే బర్డ్ నిలబడాలి కాబట్టి మనం బ్యాంగిల్స్ తోటి బర్డ్ హ్యాంగింగ్ చేస్తున్నాము. బ్యూటిఫుల్గా ఉంది ఇంట్లో ఉండే వాటితోనే. ఇలా నెమ్మదిగా టైట్గా లాగిచ్చి చుట్టుకోవాలి. మొత్తం చుట్టేసి అయిపోయినాక ఇప్పుడు చూపిస్తున్నాను కదా, గోల్డ్ థ్రెడ్. అది లేకపోతే మామూలు సిల్క్ థ్రెడ్ అయినా తీసుకోవచ్చు, మ్యాచింగ్ కలర్ ఏదన్నా. ఇప్పుడు ఆ థ్రెడ్ తోటి మొత్తం టైట్గా అంతా గాజు మొత్తంగా చుట్టేసుకోవాలి. ఇది మనకు దూరం నుంచి చూసినా కూడా బాగా షైనింగ్గా ఉంది. టైం ఎక్కువ అవ్వకూడదని వీడియో కొంచెం ఫాస్ట్ మోడ్లో పెట్టాను. చూడండి ఫ్రెండ్స్, మనకి 4 బ్యాంగిల్స్ రెడీ అయిపోయినాయి. దాని తర్వాత ఇప్పుడు మొత్తం జాయింట్ చేయాలి కదా 4 బ్యాంగిల్స్ని. ఇప్పుడు ఉలెన్ తీసుకున్నాను నేను. మీరు ఉలెన్ వద్దనుకుంటే మామూలు వేరే ఏదైనా థ్రెడ్, మీ ఇంట్లో ఏమన్నా బీడ్స్ అలా ఉంటే కూడా బీడ్స్తో కూడా చేసుకోవచ్చు. ఒక గాజుకి మధ్యలో తీసుకున్న ఉలెన్కి నేను 15 గొలుసులు అల్లుకున్నాను. మీకు ఎంత లెంత్ కావాలనుకుంటే మీరు అంత లెంత్లో అల్లుకోవచ్చు. ఒకవేళ అల్లడం రాకపోతే మామూలుగా కూడా కట్టేసుకోవచ్చు. చూపిస్తున్నాను చూడండి ఎలా అల్లుకోవాలనేది. మీకు అది కష్టంగా ఉంటే మామూలుగా కట్టుకోవచ్చు. నేను 3 లైన్లు వేసుకున్నాను, కొంచెం స్ట్రాంగ్గా ఉంటుందని. ఒకటే లెంత్లో ఉండేటట్టు చూసుకోండి. 3 లైన్స్ 15 గొలుసులు వేసుకున్నాను.
లెంత్ కరెక్ట్గా సరిపోయింది. ఇప్పుడు అక్కడ కట్ చేసేసి కట్టేసుకోవాలన్నమాట. దాని పక్కన నేను ఇంకో బ్లూ లైన్ కూడా వేసాను. చూసారు కదా ఫ్రెండ్స్, మొత్తం అల్లేసాక ఇలా 4 బ్యాంగిల్స్ జాయింట్ చేసేసాను. లెంత్ తక్కువ తీసుకున్నాను. మీకు ఇంకా లెంత్ ఎక్కువ కావాలి, ఎక్స్ట్రా ఇంకా ఎక్కువ బ్యాంగిల్స్ చేసుకొని ఇంకా ఎక్కువ బర్డ్స్ చేసుకోవచ్చు. ఇప్పుడు బర్డ్స్ ఎలా చేయాలో చూద్దాం. ఒక పేపర్ ఏదైనా తీసుకోండి, అట్ట ముక్క 4.5 పెట్టుకోండి కొలత. దానికి ఇలా చూపించిన విధంగా ఉలెన్ని చుట్టుకోవాలి. మీకు బర్డ్ ఎక్కువగా బాగా రావాలంటే ఎక్కువగా చుట్టుకోవాలి, ఉలెన్ ఎక్కువ చుట్టాలి. మీరు ఎంత లావుగా చుట్టుకుంటే అంత బాగా వస్తుంది బర్డ్. అలా చుట్టుకున్నాక ఇప్పుడు పేపర్ని ఫోల్డ్ చేసుకోవాలి. పేపర్ని ఫోల్డ్ చేయండి బాగా రౌండ్గా మధ్యలో పెట్టడానికి. మీకు నా వీడియో నచ్చినట్టయితే లైక్ చేసి షేర్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ కూడా చేసుకోండి. దీన్ని కట్ చేసుకోవాలి. ఈ కలర్ బాగా అర్థమవుతుందని మీకు ఈ కలర్ చూపిస్తున్నాను. టూ కలర్స్ సరిపోతాయి. మీకు మల్టీ కలర్ కావాలంటే ఇంకా వేరే కలర్స్ కూడా చుట్టుకోవచ్చు. ఇలా గట్టిగా అక్కడ పట్టుకొని కట్టాలన్నమాట. కట్టుకోవడానికి అదే కలర్ తీసుకుంటే బాగుంటుంది. ఏ కలర్కి ఆ కలరే తీసుకుంటే థ్రెడ్ బాగుంటుంది.
చూసారు కదా ఫ్రెండ్స్, కట్టడం మన బర్డ్ రెడీ అయిపోయింది. చూడండి ఎంత బాగా వచ్చిందో. దీనికి ఎగస్ట్రా ఉండేదంతా కటింగ్ చేసేసేయాలి బ్యాక్ సైడ్. షార్ట్గా చేసుకోవాలి. మీకు నచ్చిన కలర్స్లో చేసుకోండి. చూడండి నేను ఇంకా కలర్స్లో చేశాను. ఇందాక చూపించిన చమ్కీ షీట్ని ముక్కులా కట్ చేసి ముక్కు పెట్టాను. స్టిక్కర్స్ తీసుకున్నాను కళ్ళు పెట్టడానికి, అటు ఇటు చిన్న స్టిక్కర్స్. అవి మీకు తెలుసు కాబట్టి చూపించలేదు. ఇప్పుడు మనం ముందుగా తయారు చేసుకున్న బ్యాంగిల్స్కి ఇప్పుడు ఈ బర్డ్ని కట్టడం. ఒక డబల్ టేప్ ఉంది కదా, స్టిక్కర్ పెట్టేసి దాని మీద బర్డ్ని పెట్టి చూడండి కడుతున్నాను. సెంటర్కి పెట్టుకొని కట్టుకోవడమే. ఇంట్లోనే ఈజీగా మీకు బర్డ్స్ హ్యాంగింగ్ ఎన్ని బర్డ్స్ కావాలన్నా చేసుకోవచ్చు. మీకు ఈ వీడియో కనుక నచ్చితే, ఇప్పుడు నేను చూపించింది నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, మన బర్డ్స్ హ్యాంగింగ్ రెడీ అయిపోయింది. ఇది ఎక్కడైనా తగిలించుకోవచ్చు, వెయిట్లెస్గా ఉంది, బ్యూటిఫుల్ కలర్స్లో. నిజంగా ఇంట్లోకి మనకి బర్డ్స్ వచ్చి వాలినట్టు ఉంది కదా. సింపుల్గా అయిపోయింది. మీరు కూడా ట్రై చేయండి. నాకైతే చాలా నచ్చింది. మీకు కూడా ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో ఇంకో బ్యూటిఫుల్ క్రాఫ్ట్తో మిమ్మల్ని కలుసుకుంటాను. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్.